चाहिँ आज फेरि हामी 24औं दिनमा आइपुगेका छौँ र आज पनि केही नयाँ शब्दहरू हामी सिक्नेछौँ र ती नयाँ शब्दहरू के रहेछन् आउनुहोस् हामी सुरु गरौँ। 1 नम्बरमा सुन र भन, हिजो अस्तिको जस्तै नै हो। चुस्ने, चुस्ने, चुस्네는 뭐라고 해요? 정확히 한국어로? 주스누에서 왔죠. 빨다 이렇게 빨아먹는 거죠. 빨다, 빨다. 빨아먹는 뜻이겠네요. 어제 아프 주스요. आपको कोया, 앞고 꼬약 앞고 주스요. 꼬약. 이게 망고의 주스요. 과육을 먹었다 그랬잖아요. 먹는 건데 네. 이렇게 빨아먹는 거죠. 네. 네, 어떤 이스트로나 파이프에서 어떤 음료수 먹을 때 많이 하잖아요. 맞아. 그것도 음료수 스트로우로 빠는 것을 주스누라고 합니다. 주스누. 네. 그리고 사탕 또 주스누라고 합니다. 네. 버스네 뭔가 동사에 대한 이야기네요. 오늘 버스네도 버스누에서 나왔습니다. 버스네는 앉았다는 뜻이에요. 어디다가 살고 있다는 뜻이도 되고, 뭐 버스네 거라면 내가 살던 집 이렇게 말할 수 있습니다. 쩌르네는 쩌누에서 나왔습니다. 쩌누는 올라간다는 뜻이에요. 뭐 나무에 올라가는 것도 되고 계단에 올라가는 것도 되고 어떤 레벨에 올라가는 것도 되고 네. 그러니까 위로 가는 뜻이 그것을 쩌누라고. 네팔 말로 이렇게 여러 번 반복하면 공부할 때 좋아요. 루쿠 쩌누, 벼랑 쩌누, 머랭 쩌누, 어르고 깐라 알리가로서 가리 쩌누 뻔히 온차. 가리 쩌누 혼자. 차도 올라가고. 가리 쩌. 타워 쩌누. 타워. 네. 뭔가 올라가는 뜻이에요. 오케이. 네. 빠끄누. 빠끄네도 빠끄누에서 나왔습니다. 빠끄누는 익다는 뜻이에요. 다 이제 밭 빠교, 떨까리 빠교, 아프 빠교는 망고가 익었다는 뜻이에요. 네. 그리고 밭 빠교 하면 밥이 됐다는 거고. 네, 밥이 됐다는 거고. 끼라 빠교. 그 익든 바나나는 빠케고 끼라라고 하거든요. 바나나도 두 가지가 있으니까 까쪼게라, 빠케고게라 이렇게 말할 때가 있습니다. 네, 빠그는 익었다는 뜻이에요. 버툴네도 버툴누에서 나왔습니다. 버툴누는 뭔가 모이다는 뜻이에요. 여러 가지가 이렇게 모이다가 아니라 모으다. 컬렉트니까 모으다는 거죠. 컬렉트. 네, 컬렉션. 모으다. 모으다요. 제가 잘못 읽었네요. 발이 붙들려 이삭을 모으다 그런 뜻이죠. 그다음에 뭘 모을 수 있어요? 뽀이사 뻔히 바툴루는 석차 뽀이사 한국말로는 돈을 모으다. 네, 제가 에듀케이션 2 있잖아요. 수학 여행 뭐라고 해요? 에듀케이션은 수학여행. 네, 여행을 위하여 돈을 모였습니다. 그 이야기할 때는 मैले शैक्षिक भ्रमणको लागि पैसा बटुले अथवा जम्मा गरे라는 뜻이도 됩니다. जम्मा गरे 똑같은 오케이. 뜻이에요. 버툴레는 약간 뭔가 여러 똑같은 게 약간 지저분하고 있을 때 한 곳에 모으는 거예요. 모으다. 모으다는 뜻이에요. 그래서 네, 그런 상황에 버툴루라고 쓸 수 있습니다. 버툴레. 자네도 잔우에서 나왔습니다. 잔우에서 나왔기 때문에 자네가 될 수 있습니다. 자네는 갈 수 있는 거
가다라는 뜻에서 나오는 거니까. 포카라 자네 바또 그래 뭐 어디를 가는 어디 목적으로 가는인 것 같아요. 오케이. 가는. 포카라 자네 버스라면 포카라로 가는 버스. 카트만두 자네 버스라면 카트만두로 가는 버스. 자네. 거르 자네 바토라면 우리 집으로 가는 길. 네, 우리 스쿨 자네 바토. 스쿨 자네 학교 가는 길. 네, 뭔가 여러 가지 됐지만 그 목적으로 가는 약간 그런 뜻이가 돼요. 자네는. 까뜨네는 또 까뜨누에서 나왔습니다. 까뜨누는 잘리다는 뜻이에요. 자른다. 어느 게 정확해요? 잘리다, 자른다. 자르다. 오케이. 자르다. 뭔가 자른다는 뜻이에요. 원래 दसैँमा खसी काटे. 뭔 뜻인지 아십니까? 제가 더사의 명절 때 염소를 잘랐습니다라는 뜻이에요. 그래서 뭐일래 가스 카테 내가 그 가스는 불입니다. 불을 잘랐습니다. 근데 길을 이렇게 지나갔다는 말도 버커러이 뭐 사토바토 카테 그러잖아요. 사토바토 아니고요. 바토 카테. मैले भर्खरै बाटो काटेँ सातो बाटो अथवा ठुलो बाटो काटेँ मैले यो चोक काटेँ 보다 कटे는 지나가는 뜻이거든요. 근데 까뜨누는 잘랐단 말이에요. 그래서 횡단보도에서 바토 카테 그럴 때는 카테가 되고요. 아주 정확한 꼬시가 있어야 돼요. 아주 정확한 장소에. 그러면 그거 넘어왔다는 말이에요. 그거 아주 자르면서 그 도로를 자르면서 내가 지나왔다. 그런 뜻으로는 까테가 되고 아니면은 꺼테가 됩니다. 지났다. 꺼테, 까테 또 달라요. 그렇구나. 네. 그러니까 뭐 어떤 지점을 딱 지나면 까테가 되고 꺼테는 지나가는 거고 그런 거죠. 네, 지나가는 거죠. 내가 너 쿠봇 꺼테, 너 쿠봇 꺼테라면 너 쿠봇이 지나가다는 뜻이에요. 제가 번시바디 꺼테라 하면 그 사람이 번시바디 지나간다는 뜻이에요. 비슷한 것 같긴 한데. 자, 다우라 얘기해 봅시다. 다우라. 네, 뒷넘버를 다우라는 나무 뭐라 그래요? 마른 나무, 장작이라고 해요. 여기 마른 나무라고 해요. 다우라 다른 약이 없어요. 장작이라고 해요. 장작이. 우리가 이제 장작. 네, 불을 떼는 나무 그것을 다우라라고 해요. 그러니까 우리는 장작이라고 할 때는 까테라 요 툴로 여트로 요 루크 까테레 떼슬라이 이 까테 꼬짜이 장작 번차 떨어야 서버이 요 루크바터 여설이 네, 우리는 불 태우려고 일부러 그렇게 잘라요. 불 태우려고. 그래서 네, 그게 다우라입니다. 여기 있네요, 다우라. 장작. 저기 약간 어떤 것도 다 다우라가 돼요. 근데 우리는 아직도 가스레인지 없는 지역이 많으니까 시골 쪽에 가면 모든 사람들이 이 다우라로 요리하는 거기 때문에 일부러 1년에 한-두 번씩 저기 현지 정거에서 다우라 잘릴 수 있게 열어주는 경우가 있습니다. 정거에 들어갈 수 있게. 네, 시작해 보겠습니다. राममान काका जङ्गलमा जानुभयो। काका सुकेको रुखमा चढ्नुभयो। दाउरा काट्नुभयो। दाउरा भुइँमा खसाल्नुभयो। भुइँमा आई दाउरा बटुल्नुभयो। उहाँले एकछिन आराम गर्नुभयो। जङ्गलमा जुका थिए। जुकाले उहाँलाई टोक्यो। काकाको खुट्टामा घाउ भयो. 네. 조금 어려운 내용이 있긴 했습니다. 오늘은 라만이 여기 아저씨 이름입니다. 저 아저씨 이름 라만입니다. 까까는 람이라고 해가지고 되게 그 힌두 신 이름이죠. 람이.
네, 힌두 아주 유명한 신 이름입니다. 그- 람은 원래 힌두 신이긴 한데 인도의 사람이라고도 인도에서 나타났어요. 람은. 그리고 시타는 네팔에서 나타나가지고 결혼했습니다. 그래서 우리 아직도 또라이에 가면 람자나기 사원 볼 수 있습니다. 그래 맞아. 람자나기 템플 저녁풀에 전역불에 있습니다. 아주 멋진 람 템플이 있죠. 그래서 몇 년에 우리 비바하 본점이라고 하고 인도에서 사람들이 여기 람 태어나는 곳에 어요대에서 람이 나와가지고 여기 우리 시타를 결혼하게 약간 비바 먼덕하고 결혼하는 것 같이 할 때가 있습니다. 그래서 우리 요새 종이 우리 폴리틱 이슈가 됐습니다. 람이 우리나라에 태어났다고 우리 모디 아니고 우리 올리 종이가 그렇게 이야기하더라고요. 어쨌든 하여튼 그래가지고 여기 전역기 네. 템플에 가보니까 그 신혼부부들이 와가지고 거기서 다 그 염소도 잡고 하루에도 무슨 날이 무슨 축제의 날이면 수천 마리씩 잡는다는데 하루에 맞아요? 염소요? 전역기 그 사원 아니고 그거는 다른 사원이에요. 거기는 거리마이라고 하거든요. 그거는 거리마이 멜라 거 같고요. 목사님 말하는 거. 네, 여기는 염소 잡는 게보다 결혼할 때가 있습니다. 많은 사람들이 그 사원에 가서 람하고 시타 같이 약간 씬들 하는 것 같이 결혼하는 경우가 너무 많습니다. 그리고 1년에 한 번씩도 인도에서 사람이 와가지고 거기 축제할 때가 있습니다. 우리 정말 네팔 사람들은 신부 사이드이고 인도에서 오는 사람들은 신랑 사이드이고 이렇게 결혼하는. 정말 이뻐요. 이렇게 전역기 사원 네. 템플이 진짜 예뻐요. 하얗게 돼가지고. 네, 너무 이쁜 사원이에요. 여러분 시간 되면 꼭 가십시오. 대신에 좀 조심하고 가요. 그 동네는 약간 좀 그래, 인도 강성들이 가까운 거니까. 인도 좀 강성들이 있어가지고요. 그 사람들은 그 자기 나라 전역기 바사 깨번처 뜻으로 전역기 사람들 마이틸리 바사. 마이틸리. 바로 이해는 하는데 제대로 이해하지 않습니다. 그 사람들이 마이틸리나 힌디어였습니다. 그래서 영어나 네팔어나 거기 상관없습니다. 여러분 마이틸리 할 수 있으면 좀 이해되고 아니면 간단하게 네팔어 할 수 있으면 이해됩니다. 거기 누구도 영어 하는 사람이 얼마 없을 거예요. 거기. 그래서 좀 더운 곳이에요. 또. 근데 가보면 문화는 너무 많습니다. 거기 여기 머이틸리 문화 같은 거 많이 볼 수 있습니다. 그 동네에. 네. 네. 이야기 다른 데로 가네요. 네. 람만 삼촌. 까까는 삼촌이죠. 네. 람만 삼촌 정글마 자누 보여. 정글에 갔습니다. 까까 수케고 룩마 쫓는 보여. 까까 삼촌은 수케고 말린 나무에 올라갔습니다. 네. 다우라 깎는 보여. 다우라 부이마 거살는 보여. 나무보다 장작 자르면서 깎는 거예요. 자르고 나우라 부이마 거살는 거예요. 자르면서 장작이 바닥으로 땅으로 거살루는 떨어뜨렸어요. 네. 부이마 아이 다우라 보달로 보여. 땅에 내리면서 장작이 모였습니다. 바닥에 와서 뭐 아에러 원래는 아에러 하는데 이게 에러를 이로도 이제 많이 고쳐 쓰거든요. 부이마에 바닥에 내려와서 와서 나뭇가지를 다우라를 모았습니다. 네. 우알에 액친 아람 거는 뭐요? 그분이 액친 잠깐 쉬셨습니다. 잠깐. 네. 정글만 주가티요. 주가는 뭘까요? 거머리입니다. 네. 지렁이는 뭐예요? 지렁이? 그거는 거레울라. 지렁이는 거레울라하고 거머리는 주가입니다. 정글에는
네, 전골에 거머리가 있고 주가래 와라이 도쿄 거머리가 그 사람이 물었습니다. 또고 네. 까까고 굿다마 가오보요. 삼촌이 팔에 상처가 났어요. 근데 주가 거머리가 물리면 상처가 되나요? 나죠. 상처 나요. 근데 이게 주가가 피 살짝 나오는데. 기생충도 주가라 그래요. 주가 거우서디 그러잖아요. 기생충. 이게 네, 뱃속에 두 가지가 있는 있어요. 네, 뱃속에 있는 것도 기생충도 주가라고 하고 거머리. 그 특별히 이제 우기철에 오스트리안 캠프나 산에 가면 엄청 많죠. 네. 네, 오기 때 어디 가도 있어요. 약간 불리는 곳 거기로 가면 너무 चार नम्बर शिक्षकले पढेको पाठ सुन र उत्तर भन। क नम्बर राममान काका कहाँ जानुभयो? 라만 까까 정글 जानुभयो. 네. जुगाले कसलाई टोक्यो? 주가래 라만 까까लाई टोक्यो. हजुर। काकाको खुट्टामा घाउ किन भयो? किनभने 까까को खुट्टामा 주가래 टोक्यो. 여기 뭐 우리는 뭐 때문이다 네. 이렇게 하는데 여기는 끼너번에 하고는 그냥 일반 문장을 쓰거든요. 그러니까 끼너번에 주가래 까까고 구타 도쿄 이렇게 딱 말하면 될 것 같아요. खुट्टामा टोक्यो. काकाको खुट्टामा घाउ भयो किनभने जुगाले खुट्टामा टोक्यो. यसरी जसरी भन्दा पनि हुन्छ. 한국 표현으로 말해도 틀리지는 않아요. 저 문장은 길 뿐이에요. 5 नम्बर सुन र वाक्य बनाऊ. 똑같은 문제였습니다. जङ्गलमा सुकेका रुख छन्. सुकेका रुखबाट दाउरा चिरिन्छ. खुट्टामा जुका बसेछ. जुकाले मलाई टोक्यो. टोकेको ठाउँमा घाउ भयो. मैले घाउमा औषधि लगाएँ. 네. जङ्गलमा सुकेका रुख छन्. 복수형이네요. 말린 나무가 하나만 있는 게 아니라 여러 나무가 있기 때문에 여러 나무가 있기 천이 때문에 나왔고 수케까가 나왔네요. 있고 천이가 됐습니다. 정글마 여러 수개가 말린 나무가 있어요. 천 있어요. 네. 수개가 룩바더 다우라 찌린쳐. 말린 나무에서 다우라 장작을 나무가지 네, 찌린쳐. 찌리는 거는 그 나무 가지를 한 나무 가지 있잖아요. 그거 4개, 5개로 팍 하는 걸 그게. 쪼개다. 쪼갰어요. 쪼개다. 오케이, 쪼갰어. 쪼갰어요. 다우라. 가주 나무 가지에서 다우라로 다우라 찌린쳐. 나무 가지로 장작을 쪼개다 그래요. 장작 쪼개다. 장작을 쪼갰어요. 찌린쳐. 네, 쪼갤 수 있어요. 쪼갰어. 그따마 주가 벗에서 발에 주가 거머리를 앉았다. 벗에서 앉았다. 이상하네요. 주갈레 몰라이 도쿄. 거머리가 내가 나를 어떻게 말해요? 나를 물었어요. 거머리가 나를 물었어요. 물었어요. 쪼개고 ঠাউ마 가우 보여. 묻는 곳에 상처가 됐어요. 상처가 났어요. 오케이. 네팔어 공부하면서 한국어 되게 어려워지네요. 정확하게 가르쳐. 제가 모르는 게 되게 많더라고요. 그래서 선생님이 고쳐주니까 되게 많이 도움이 된 것 같아요. 다행이에요. 네. 나만 배우는 게 아니라 우리 사무엘도 배울 수 있어서 좋아요. 네. 서로 공부가 되네요. 같이. मैले घाउमा औषधि लगाएँ. 제가
상처에 약을 발랐습니다. 나는 이렇게 할 때는 발랐어. 나는 상처에 나는- 약을 발랐어요. 그렇죠. 네. 오늘 꾸루 여기 또 쉽게 고쳐 꾸루 꾸루? 굽 이렇게 동물의 다리 이렇게 굽 있잖아요. 그래서 구르. 꾸루 그거는 보여드릴까요? 구르는 정확히 염소의 발을 보면 밑에다가 반짝 이렇게 있고 조금 위에다가 두 군데가 있어요. 여기 딱 돼 있는 게. 그게 아니면 강아지 발작 보면서도 여기 뒤에다가 여기 두 개가 있거든요. 그게 또 구르라고 하고 여기도 구르라고 합니다. 그래서 이게 전체 다 글이에요. 그러니까 레위기를 공부하다 보면 이게 구루가 갈라진 거 찌리했고 짜이 함이 카노 밀더이나 맞아요. 굿 닦고 찌리고 가는 밀대는 밀쳤기 굽이 갈라진 거 못 먹어요. 반대로 말한 것 같아요. 너 찌리고 전 가는 밀대는 찌리고 전 가는 밀죠. 왜냐하면 염소는 우리 먹잖아요. 염소 굴을 이렇게 되어 있습니다. 예를 들면 네, 문소도 우리 먹잖아요. 문소굴도 이렇게 되어 있습니다. 그리고 우리 당나귀 우리 말은 못 먹잖아요. 말은. 근데 말 글이 어떻게 됐나요? 말은 안 찌리고 데는 요 고라고 굴생이 너 찌리고 그래서 이렇게 오케이. 너 찌리고 생 가능 데는 찌리고 생 가능 굽이 갈라진 건 먹을 수 있고 굽이 안 갈라진 것은 못 먹고 그러네요. 네. 갑자기 헷갈려가지고 제가 오케이. 네. 오늘 여기까지. 얘는 뭐예요? 이름이? 토끼? 어이나. 알아요. 다람쥐, 스쿼럴. 다람쥐. 맞아요. 다람쥐. 뭐라 그래요? 토끼는 뭐예요? 커라요. 토끼? 토끼는 뭐예요? 커라요, 네. 커라요. 그럼 다람쥐는 그거 아니에요? 로컬게? 로컬게 맞나 보다. 네, 다람쥐는 로컬게고 토끼는 커라예요. 네. 오케이. 오늘 여기까지 하겠습니다. 감사합니다.